อกราบไหว้สา บารมีธรรมขององค์พระสัมมาสัมพุทธเจ้า พระสงฆ์องค์เจ้า พระเถรานุเถระ ต๋นตี้ไหว้ตี้สาตี้สักการะปู๋จา ของบรรดาดีเจตังหลายตี้ได้ออกรายก๋านยังสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ท้องถิ่นเมืองเจียงใหม่ คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วันนี้เฮามาปบมาปะมาอู้มาจ๋ากับบรรดาป้อแม่ปี้น้อง ก่อนอันตี้ป้อหนานจะได้มาอู้มาจ๋า ก็ได้ยินเสียงต้านรองศาสตราจารย์ ดอกเตอร์วิโรจน์ อินนนท์ แต่ก่อนนั้นไป ก็มีต้านพระสงฆ์องค์ข้าเจ้า นะครับ ต้านรองเจ้าคณะอำเภอเมืองเจียงใหม่ ตลอดเถิงต้านพระอาจารย์ นะครับ มาจากดอยสะเก็ด ได้อู้ได้จ๋าได้เกี่ยวข้องกั๋น เกี่ยวกับหลายเรื่อง ก็ได้มีคนท่องคนถามเข้าไปหาเปิ้น ก็เหมือนอย่างตี้เปิ้นถามป้อหนานมา พอดีก๋านบำเพ็ญบุญกุศล อันนี้แหละ เปิ้นได้ฟังหั้นแล้ว ก็ยังบ่ปอใจ๋ นะครับ เมื่อสัก 5 โมงป๋ายน้อยๆ ตะกี้เนี่ย เปิ้นก็ได้โทรมาหามาถาม ก็ได้อู้ได้จ๋าได้บอกไปละ ครับ ก๋านทำบุญสุนทาน ก็อย่างตี้ต้านเจ้าได้อู้ไปตะกี้ ตลอดเถิง นะครับ เศรษฐีผู้มั่งมีสีสุขได้ทำ แต่แล้วเศรษฐีบ่ทำ ก็ได้กะออกเงินออกทองหื้อไปทำ และปรากฏว่าคนใจ๊น่ะได้ทำบุญสุนทานทุกวัน นะครับเนาะ แล้วมีแถมเรื่องนึ่ง เปิ้นยืมเงินไปทำบุญแล้วบ่ใซ้ นะครับ ว่าเปิ้นจะได้บุญก่อ ก็ต้านเจ้าบอกกั๋นแล้ว ก็ก๋านทำบุญ เปิ้นมายืมเฮา เฮาก็มีเจตนาศรัทธา ก็ขออนุโมทนาตวยเปิ้น หื้อเปิ้นยืมไป เปิ้นไปทำละ ก็เปิ้นก็ยังได้อยู่ เปิ้นก็มีเจตนาศรัทธา อยากหื้อทำบุญแล้วก็บ่มีเงินมายืมเฮาไป ก็แบ่งหื้อเฮาได้เหียสองส่วน เปิ้นเอาไปส่วนนึ่ง นี่ครับ นั่นเป๋นธรรมดานะครับเนาะ แต่วันนี้ป้อหนาน ก็จะขออู้ขอจ๋ากับมัน ลูกหลานนะครับ ตี้ได้เอิ้นได้ท่องได้ถาม เกี่ยวกับก๋านตี้เฮาอำนวยอวยพรหื้อซึ่งกั๋นและกั๋น หรือว่าต้านพระสงฆ์องค์ข้าเจ้าเจริญพรอวยพร ปั่นปอน หื้อแก่บรรดาศรัทธาป้อแม่ปี้น้อง อาจจะเป๋นลูกเป๋นหลานของต้าน จะเป๋นญาติของต้าน หรือเป๋นศรัทธาของต้าน หรือบ่ใจ้ศรัทธา พระสงฆ์องค์ข้าเจ้าเจริญพรหมด ป้อแม่ปี้น้อง ใครจะมาอย่างใดก็จ้างเถอะ มีคนเข้าวัดมา ยกมือไหว้ สวัสดีครับ เจริญพรโยม มีธุระอะไร ยกมือไหว้ต๋ามกำ ผมบ่ได้กิ๋นข้าว ขอสตางค์สัก 20 บาทเถอะ ปอถ้ายืนป้อมมันนะ เนี่ยครับ ต้านเจ้าก็เลยเจริญพรโยม แล้วเป๋นจะใดเนี่ย ยังมายืนหนิมๆ ล่ะ มันก็ผ่อหน้านะ เอาหนิมแล้วครับ บ่ก็ว่านิ่มแล้วครับ ก็สะเลไปปัง อันนี้ก็เลยได้อบรมนะครับเนาะ บุคคลคนนั้นไป ก็ป๋าว่าอบรมคนขี้เหล้า มันไปมีสาระประโยชน์อะหยังนะครับ เดี๋ยวมันก็ขึ้นเสียงละ ขอบ่หื้อก็เมาแล้วบ่า นะครับ ว่าแล้วก็เดินหนีไป ท่านเจ้า ท่านก็บอกว่า เอ๊ะ ก็จะเยียะอย่างใด ป้อหนานก็เลยบ่โขดบ่เคียดนั่นน่ะ มันนึกเถิงป้อหนานว่าเลยนะ ก็มันตึงบ่ฮู้เรื่องละ มันเมา มันเป๋น มันเมา มันบ่ฮู้เรื่องอย่างนั้น มันว่ามันบ่ได้กิ๋นข้าว มันขอสตางค์ 20 บาท มันไปซื้อข้าว ก็เลยบอกว่า ท่านก็ยังบอกว่า เอา บ่กิ๋นข้าว มานี่ มากิ๋นข้าวนะ จะเอาข้าวหื้อ ก็มันก็บ่เอานะครับ ท่าน ป้อหนานเจอมานะ จะไปกิ๋นข้าวนะ เวลาเฮาจะเอาข้าวหื้อบ่เอา มันขอตังค์ มันจะไปซื้อกิ๋นคนเดียวมันว่า อันนี้ก็เหมือนกั๋นนะ ท่านเจ้าเอ๋ย ก็ตี้ท่านเจ้าว่า เออ มันเป๋นกรรมเป๋นเวร ถ้าเฮาหื้อมันไปเหีย ก็จาติปางก่อนนั้นน่ะ เฮาไปขอมัน ท่านก็เลยนึกว่าเป๋นอย่างนั้น เออ ก็ถูกต้องครับ นะครับเนาะ นั่นน่ะ ท่านพระสงฆ์องค์เจ้า ป้อแม่ปี้น้องเอ๋ย ป้อหนานก็ดีใจ๋ตวยตี้ว่าเปิ้นยังได้สดับฮับฟังตี้ป้อหนานอู้นะครับ แล้วเปิ้นก็เก็บเอานั่นน่ะ ไปนึกนะครับเนาะ อันตี้คนขี้เหล้ามาขอสตางค์ แล้วก็บ่ น่ะ บ่ใจ้ว่าเปิ้นจะบ่หื้อน่ะ จะหื้ออยู่อี้หรอ ก็ปรากฏว่าเลยถามมันไปหลายสิ่งหลายอย่าง มันก็เลยโมโห ขอบ่หื้อก็บ่เอาละบ่า แล้วก็เดินหนีไปนะครับ เปิ้นก็ว่า เออ มากึ๊ดดูก็เลยใค่หัวตวยก้นมันไปนะครับ ครับ ถูกต้อง ท่านเจ้าเอ๋ย ถ้าเฮาจะไปว่าหื้อมันอย่างนั้นอย่างนี้ มันก็บ่แล้ว มันบ่ได้ยินละ ก็เหมือนว่าเฮาว่าหยังไป เฮานินทา มันก็เข้าตั๋วเก่า ฉะนั้นป้อแม่ปี้น้องท่านผู้ฟังท่านตี้เคารพ กำอวยพรนะครับเนาะ จะเป๋นอี่ป้ออี่แม่ จะเป๋นครูบาอาจ๋ารย์ จะเป๋นพระสงฆ์องค์เจ้านะครับ กำอวยพรนี่เป๋นกำมงคลตังนั้นนะครับเนาะ มอกเปิ้นว่า เออ อยู่เย็นเป๋นสุขเน่อนะครับ แค่นั้น ก็เป๋นมงคลกับเฮาละ เฮาก็ยกมือไหว้ แต่บางคนน่ะ เปิ้นหื้อปอนน่ะ ยังบ่หื้อหน้อยเดียวน่ะ นะครับ อันเนี้ยคนบ่เข้าใจ๋นะครับเนาะ บ่เข้าใจ๋ยังอวดฮู้แถม แล้วก็ยังบ่เคารพพระสงฆ์องค์เจ้าตวย นะครับ แล้วก็บ่เคารพอี่ป้ออี่แม่ผู้เฒ่าผู้แก่ตวย กำปอนนั่นน่ะ เปิ้นบอก มอกสักหน้อย เปิ้นว่า เออ หื้ออยู่เย็นเป๋นสุขเน่อ นะครับ อันนี้เฮาก็ยกมือไหว้สาธุเอา เต้านั้นน่ะ มันก็ได้ละ นะครับเนาะ มันก็ได้ละ ได้บุญ เป๋นมงคลละ นะครับ อันนี้แหละ อี่แม่เหย อี่น้องอี่นาย ชีวิตของทุกชีวิตตี้เกิดมาในจาตินี้ เป๋นชีวิตตี้สำคัญตี้สุด มนุษย์คนเฮานี่นะ เกิดมาเนี่ยสำคัญตี้สุดนะ เพราะเป๋นชีวิตตี้สามารถกำหนดนะครับ ภพชาติได้อยู่นะครับ กำหนดภพชาติได้อย่างใด ก็เฮายังนึกเถิงวันตี้ภพก่อนชาติก่อนเฮาเกิดมากี่ครั้งกี่หนนะ ก็เฮาทำความดีก็จะได้ดี ทำความชั่วก็ได้ชั่ว ถ้าเฮาทำบุญสุนทานมาทุกภพทุกชาติ เฮาเกิดมาชาติใด เฮาก็ได้บุญได้กุศล มีอันจะกิ๋น ร่ำรวย อยู่เย็นเป๋นสุข มั่งมูลตุ่นเต้า นะครับ ถ้าภพชาติก่อนตี้เฮา กึ๊ดไปแล้ว เออ เฮาเป๋นจาติก่อนเฮาบ่ได้เยียะหยังสักอย่าง บ่ได้ทำบุญสุนทาน เกิดมาจาตินี้เฮาจะร่ำจะรวยมันก็หายากนะครับเนาะ อันเนี้ย พระไตรปิฎกะขององค์พระสัมมาสัมพุทธเจ้า ตี้ได้แต้มได้เขียนไว้อยู่ในปั๊บ ตำรับตำรา ใบลาน ใบหนังสือ หนังสือคอย ปั๊บสา นะครับ อันนั้นน่ะ กำขององค์พระสัมมาสัมพุทธเจ้านี่ ป้อแม่ปี้น้อง เปิ้นบอกว่าทุกภพทุกชาติ ถ้าเฮาทำคุณงามความดีมา จะไปแถมกี่ภพกี่ภพกี่ชาติ เฮาก็จะได้ดีขึ้นไปเรื่อยๆ เรื่อยๆ นะครับ ถ้าภพก่อนชาติก่อนเฮาได้ทำคุณงามความดีมาเถิงภพนี้ชาตินี้ ถ้าเฮาบ่ได้ทำ นะครับเนาะ แล้วมันจะเอาตี้ไหนอ่ะ นะครับ มีเงินมีทองมาซื้อลอตเตอรี่ ซื้อใต้ดิน ข้าวก็บ่น่าจะกิ๋นนะครับ ค่ำมาเหลืออยู่สักหมอกบ่ฮ้ายบ่ดีเนี่ย ซัดมาเหียสองก๊งสามก๊ง จบ เปิ้นแห่ผ้าป่ามา เปิ้นมีรถแห่บอกบุญกุศลมา จะเป๋นจ่อฟ้า จะเป๋นปันลม จะเป๋นพระปิมปาสารูปเจ้า ตั้งประดับประดาไว้หื้อสวยงาม พิธีกรโฆษกได้ประกาศไปล่วงหน้า องค์พระสัมมาสัมพุทธเจ้า หรือว่า ยอดนะครับ จ่อฟ้าปันลม เปิ้นแห่มากลางถนน เฮาบ่ฮอม เฮาบ่หื้อตาน เฮาบ่ไหว้บ่สา ก็ยังว่าสิ่งตี้บ่ดีบ่งามอยู่ เสียงดังหยังบ่ล้นบ่เหลือบ่า ถนนป้อคิงคนเดียวกา เออ เจ้าป้อนายแม่เฮย อันนี้ทุกคนนะครับ เท่าตี้ป้อหนานได้อู้ได้จ๋าไป เปิ้นก็เอิ้นเข้ามา มันมีแต๊นะป้อหนาน ก็มันก็ตึงมี ป้อหนานก็ได้ฮู้นะ ป้อหนานก็ได้หัน ก็ได้ยินได้ฟังอยู่ ก็เถิงเอาหมู่นั้นน่ะ กำบ่มีบ่แป๋งใส่ กำบ่ใหญ่บ่แป๋งเอานะ อี่ป้ออี่แม่อี่น้องอี่นาย นะครับ ฉะนั้นน่ะ ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่น FM 104.50 เมกะเฮิรตซ์ เถิงบอกป้อหนาน เขาว่า เอาสิ่งตี้เป๋นสาระตี้เป๋นประโยชน์มาอู้มาจ๋า มาบอกมากล่าวมาเล่า หื้อบรรดาป้อแม่ปี้น้อง ลูกๆ หลานๆ น้องนุ่งสุงซองได้สดับรับฟัง หื้อเขาเข้าอกเข้าใจ๋ อ๋อ แต่ก็ดีแต๊ ป้อแม่ปี้น้องเหย ถ้าเปิ้นบ่ได้ฟัง เปิ้นบ่เข้าอกเข้าใจ๋ เปิ้นบ่เทิร์น เปิ้นบ่เอิ้น เปิ้นบ่ถามมาหรอก ฉะนั้นทุกสิ่งทุกอย่างตี้เฮาจะอู้ไป เฮาจะต้องพินิจพิจารณาว่า เออ เฮาอู้ไปเนี่ย ถ้ามันบ่ถูกบ่แม่น นะครับ คนตี้เปิ้นฮู้กว่าเฮาก็มีมากปวงหลวงหลาย อันนั้นเปิ้นก็จะติเฮาได้นะครับเนาะ ก็จะเล่าเฮาได้นะครับ อันนี้แหละป้อแม่ปี้น้องเหย นะครับ เปิ้นเถิงว่าคนเฮาเนี่ย ตี้เกิดมาเป๋นมนุษย์เนี่ย เป๋นสัตว์ตี้ประเสริฐ เพราะว่าจาใดสัตว์ตี้ประเสริฐจาใด ก็เพราะว่าเฮาเป๋นคน เป๋นมนุษย์ เข้าใจ๋ได้ทุกสิ่งทุกอย่าง แม้แต่จ๊างตั๋วบ่เล็กบ่เล่น เฮาก็ยังบังคับเปิ้นนะครับ เปิ้นยังยอมคนนะครับเนาะ ถ้ามันบ่ยอมเนี่ยนะ มันงวงฟาดกำเดียวนะ นะครับ บ่ต้องหยังนักอะ ถ้าไปเอาเจื้อกเหล็กเข้าใส่ตี๋นเนี่ย ยกตี๋นเข้าใส่กำเดียวเนี่ย มันก็หงายแท่นแบนเนี่ยปู้นละ มันต้องไปเตะนะครับ อันนี้เปิ้นยังบ่ยาก เปิ้นยังยอม นะครับเนาะ เพราะว่าควาญนะ เปิ้นฮ้องควาญจ๊าง มันเข้าใจ๋ จ๊างก็เข้าใจ๋คน คนก็เข้าใจ๋จ๊าง อันนี้คนจะเยียะหยังหื้อก็ยอม นะครับ เปิ้นบ่ได้ทำหื้อเสียหาย นะครับ ฮักกั๋น อันนี้แหละเปิ้นฮ้องว่า สัตว์ตี้ประเสริฐ คือมนุษย์คนเฮานี่เป๋นสัตว์ สัตว์ตี้ประเสริฐ นะครับ ฉะนั้น จึงจ๋ำเป๋นตี้สุดนะ ตี้ชีวิตนี้จักต้องกระทำแต่กุศลกรรม อันเป๋นกรรมตี้ดี นี่ครับ กุศลกรรมนั้นกรรมนี่ตี้ดี เพื่อหื้อกรรมนั้นส่งผลตี้ดีนะ หื้อแก่ชีวิตในอนาคตชาติข้างหน้าต่อไป ชีวิตนี้ก็จึงจะสำเร็จนะครับ เพราะว่าเฮาทำหื้อเป๋นชีวิตตี้สำคัญยิ่ง พึงประพฤติคุณธรรม เพื่อเพิ่มพูนสั่งสมบุญญาบารมีหื้อยิ่งๆ ขึ้นไป เอาเพื่อชีวิตเนี้ยเป๋นสุข ทั้งแก่ตนเอง และเพื่อนมนุษย์ทั้งในชีวิตนี้ และชีวิตข้างหน้าต่อไป อันนี้แหละป้อแม่ปี้น้องเหย เฮาต้องมอง ต้องนึก ต้องกึ๊ด จะไปหาว่าตั๋วนี่เก่งคนเดียว นะครับเนาะ ตั๋วนี่เฉลียวฉลาดคนเดียว คนโบราณเปิ้นบอกว่าเนี่ย แต่ต้นไม้เนี่ย เฮาไปหันต้นไม้นี่ โอ้ อย่างมา เฮาอย่างมางาม อย่างมาสูง สูงแต๊สูงว่า สูงกว่าเปิ้นก่อน นะครับ คนโบราณ ป้ออุ๊ยแม่อุ๊ยเปิ้นบอกว่า ถ้าเฮากึ๊ดอย่างนั้นน่ะ ชีวิตเฮาก็จบตี้นั่น เฮาเดินไปแถมหน้อยนึ่ง ไปหันต้นไม้ตังหน้าปู้น จะเป๋นต้นหมากต้นพร้าวหยังก็ โอ้ ซ้ำสูงกว่านี้แหมอะ นะครับ สูงกว่าตี้หันตะกี้นั่น อันนั้นน่ะ เปิ้นบอกว่าหันอะหยังก็หื้อได้พินิจพิจารณา ทำหยังก็หื้อพินิจพิจารณา นี่ครับ ดังนั้นน่ะ เปิ้นก็เปรียบว่า ตี้มันสูงเนี่ย เฮาว่าคนน่ะ ต้นไม้นี่สูงละ เฮาไปตังหน้ายังมีสูงกว่า ก็เพราะว่าอย่างใด นะครับ แล้วเฮาจะไปถือว่าเฮามีความฮู้สูง แต่เฮาไปข้างหน้า เฮาไปเจอแต่คนตี้เปิ้นเฉลียวฉลาดกว่าเฮาแถมนัก นะครับ ฉะนั้นถ้าเฮาเข้าใจ๋อย่างนี้นี่ เปิ้นว่าคนบุคคลคนนั้นน่ะ เป๋นผู้ประเสริฐ มองก๋านไก๋ หันทุกสิ่งทุกอย่าง จะเป๋นคนตุ๊กข์คนจ๋น จะเป๋นสัตว์เดรัจฉาน นะครับ ตกย่อมตกต่ำกว่าเฮา เฮาก็มีจิตใจ๋ นะครับ ได้กึ๊ด ได้นึก ได้มีความเอ็นดูและสงสาร อันนี้แหละครับ องค์พระสัมมาสัมพุทธเจ้าจึงได้บอกไว้ คนล้มละอย่าข้าม นะครับ คนล้มอย่าข้าม ฉะนั้นน่ะ หันเปิ้นเนี่ยหยัง บ่ใจ้คนล้มหันเปิ้นต้าวหั้นน่ะ ข้ามเปิ้นไปเหียเนาะ บ่เอาหยังสักอย่างเนี่ย อันนี้ก็บ่ใจ้ละนะครับเนาะ ใจ๋ตีบใจ๋ตัน นะครับ อันนี้แหละ สัพพะสาระเรื่องของสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมท้องถิ่น นี่ครับ ตั้งขึ้นมา แป๋งขึ้นมา ทำขึ้นมา แล้วก็มีหื้อผู้ท่านผู้รู้ ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิต ท่านพระสงฆ์องค์ข้าเจ้า ครูบาอาจ๋ารย์ ได้มาอู้มาจ๋า ได้มาเล่า ของเก่าของหลัง เล่าจ๋ารีดฮีตฮอยประเพณี ฮีตเก่าฮอยเดิม นะครับ เอาเก็บมาปัดฝุ่นเป่าฝุ่นมาอู้กั๋นฟัง อย่างท่านผู้ฮู้ตี้ถามมา ว่าธรรมอำนวยพร มันเป๋นอย่างใด ป้อหนาน มันเหมือนกั๋นก่อ นะครับ ก็ถ้ากำอวยพรบ่ดาย นะครับเนาะ อวยพรบ่ดาย อย่างแต่งก๋านแต่งงานเนี่ย ไปอวยพรซึ่งกั๋นและกั๋น หื้ออยู่กั๋น หื้อมีความสุขก๋ายสบายใจ๋ นะครับ มันก็เบาหน่อยนึ่ง ถ้าว่าธรรมอำนวยพร อันนี้ตี้ท่านพระสงฆ์องค์ข้าเจ้าตี้บอกว่าเจริญพร นะครับ เป๋นสิ่งตี้จะทำหื้อศรัทธาประชาชนเนี่ยได้ฮับแล้ว เป๋นสิริมังคละมงคลในน้ำธรรมคำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า อันนั้นน่ะ เปิ้นฮ้องว่า อาบน้ำแล้วฟังธรรม คนเฮาก็บางครั้งบางที ก็เจอกั๋นนัก แต่วานี้ มีอันแฟนตางรายก๋านอยู่เขลางค์นคร จังหวัดลำปาง เปิ้นได้โทรมาหา เกี่ยวกับเกหสถานบ้านจองหอเฮือน อันนั้นเป๋นของป้อครูคนนึ่ง โอ้ เปิ้นเก่ง ล้มหายต๋ายจากไป นะครับเนาะ ล้มหายต๋ายจากไป แต่ว่าของอันนั้นน่ะ ใผไปจี้ไปจี้ไปอย่างไปก๋ำไปทำอย่างก็บ่ได้สักอย่าง คนก็โจษขานว่ากล่าวกั๋นตลอดเถิงท่านพระสงฆ์องค์ข้าเจ้า จะทำอย่างก็กั๋วนะครับ กั๋ว มันก็เลยได้โทรมาหา เอิ้นมาหา สองครั้งสามหน นี่กับหลายวันก่อน ตะวาเนี่ยเอาแถมกำ ก็เลยบอกว่าเดี๋ยวนี้พร้อมกั๋นแล้วยัง ถ้าพร้อมกั๋นไป ไปละ ไปแป๋งสตวงขึ้นมาห้าอัน นิมนต์ตุ๊เจ้ามาถอน ตุ๊เจ้าเปิ้นว่า เอาถอนอะหยังอะ ตุ๊เจ้าก็กั๋ว เพราะป้อครูนั้นเปิ้นทำได้หลายอย่าง ตัดกม ตัดม่าน ตัดฝน ตัดฝ้าย ตัดสะปะสะเปด เปิ้นเยียะได้หมด แต่ก็ยังบ่นึกเถิงล่ะ คนเฮามันก็มีฐานะสมัยเมื่อมีชีวิตอยู่ก็ทำหยังก็ได้ แล้วมันต๋ายไปแล้วก็บ่มีหยังละ มันก็ต๋ายไปแล้วก็บ่มีหยัง วันนั้นถ้าหากว่าคนก็กั๋ว กั๋วเปิ้นเนี่ย ยังมาเป๋นคนกั๋วมันก็ อ๋อ ถ้าจะกั๋วอยู่ ถ้าเป๋นอย่างนั้นน่ะ อาจจะต้องไปหาเปิ้นไปทำพิธีกรรมอยู่ แต่ว่าก็เลยได้บอก คือบอกว่า เอ้า ทำพิธีถอน ซ้ำถอนบ่เป๋น ทำแล้ว อี่ป้ออี่แม่อี่น้องนะ จะเอากำมาหยังมาถอน นี่ก็เลยได้บอกว่า เอาถอนละ เอาอันแป๋งสตวงขึ้นมาอย่างสักห้าอัน เอาไว้ก๋างเฮียนหั้นอันนึ่ง เหมือนกับขึ้นเฮียนใหม่ นิมนต์ตุ๊เจ้าไปสี่ต๋นห้าต๋นก็ได้ แต่ว่าบ่ได้สอน บ่ได้ถอนต๋นใผต๋นมันนะ สตวงใผสตวงมัน คือไปสอนพร้อมกั๋น เอาอันตรงก๋างเฮียนนั้นออกมาก่อน นะครับ แล้วต้านเจ้าเปิ้นก็เลยว่า เอาบทไหน นะครับเนาะ ก็เลยถามว่า สวดกรณีได้ก่อ นะครับ เปิ้นก็บอกว่า โอ้ ได้ก่ะ กรณียะมันตัง กุสะเลนะยันตังเนี่ย เออ อันนั้นน่ะ เอาบทนั้นมาสวด แล้วก็สวดกำถอนเนี่ย สุณาตุเม ภันเต โยโส สังเฆนะ สังฆปฏิทิกัณลัง ปัญจกันตะ บทจบสุดท้าย เอาพระนันโทปนันทะ พุชชัง วิพุตตัง มหิติง มาลบ แล้วก็ยกสตวงขึ้นบอกว่าเอานะ ถอนสีมา เปิ้นไปเข้าใจ๋ว่าถอนสีมานะครับ เพราะสีมานี่ถ้าเฮาจะสวดจะถอนนี่ ปะโธ่ ป้อแม่ปี้น้องจัดลำบากนะ ต้านพระสงฆ์องค์เจ้าถ้าบ่เข้าใจ๋ก็สวดถอนบ่เป๋นนะครับ บทถอนตึงยกสตวงออกนี่ สมุหคติ สุมหคโต สุมยะ ยะติง ยะถอน ยะถอด เอาแวดวงเนี่ยสามรอบ ยกสตวงอันตรงก๋างออกไป แต่ตุ๊เจ้ามานั่งสวดเนี่ยนะ ยืนสวดเนี่ยนะ ต้องพร้อมกั๋นนะครับ กำบาตรน้ำมนต์ น้ำขมิ้นส้มป่อยนะ คนนึ่ง ต๋นนึ่งนะครับ ต่อไปก็ต้องเอากั๋นหื้อหมดนะครับ ตึงสี่ต๋นนะครับ สวดออกตึงสี่นะครับ นะ ปัดออกไปนะครับ อันก๋าง อันวันออก เอาวันตางเหนือ เอาตางใต้ สดไปเถิงวันตก สมุหคติ สุมหคโต ยะถิง ยะถอด จบนะครับเนาะ พอดีเลยนะครับ ก็เลยรับได้ไป ก็เวลาป้อนานก็หมดโดยธรรม อ้าว เวลาหมดเต้านี้นะครับเนาะ ก่อยโป๊กก่อยปะกั๋นวันต่อไปนะครับ วันนี้ก็ขอความสุขกายสบายใจ๋ จงมีแด่ต้านทุกท่านทุกผู้ทุกคนตี้ได้สดับรับฟังอยู่ สวัสดีครับผม ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของ